소음인 체질은 대체로 몸이 차고 소화 기능이 약한 편이며 에너지가 쉽게 소진되는 특징을 가지고 있습니다. 그래서 따뜻하면서도 소화를 돕는 음식이 꼭 필요합니다. 대표적으로 생강차나 대추차 같은 따뜻한 차들은 속을 편안하게 하고 몸에 온기를 더해줍니다. 또한 닭고기나 양고기처럼 따뜻한 성질의 단백질도 좋습니다. 반면 찬 성질의 음식을 과하게 섭취하면 몸이 더 차가워질 수 있으니 오이나 수박 같은 차가운 음식은 적당히 드시는 것이 좋아요. 소음인 체질에 알맞은 식단은 건강한 신체 리듬을 유지하는 데 큰 도움을 줄 수 있습니다.